ఫ్రెండ్స్, గుడ్ ఈవినింగ్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? చాలామంది నాకు వాట్సాప్లో మెసేజ్ చేస్తున్నారండి. మీకు రెస్టారెంట్ ఉందా, మీరు చేపల పులుసు చేస్తున్నారు, చేపల ఎగురు చేస్తున్నారు, పీతల కర్రీ చేస్తున్నారని. నాకు ఇంక రెస్టారెంట్ ఏమీ లేదండి. నా డ్రీమ్ అండి హేమ క్యాటరింగ్ అని. అది ఇంత తొందరగా అవ్వదు, చాలా కష్టపడాలి. ఇగోండి, ఈవినింగ్ టైం వర్షం పడుతుంది కదా, మా మామయ్య గారికి బూందీ అంటే చాలా ఇష్టం, కారంగా ఇష్టం. అందుకే ఇప్పుడు చేశానండి. ఎలా ఉందో చెప్పండి.